낭만 대통령의 문학 토크 시간입니다. 라파리 클래스 대표로한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 디어스키 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 이번에는 프로베르입니다. 프로베르는 1821년에 태어나서 1880년에 세상을 떠납니다. 그러니까 60세에 돌아가셨네요. 60세 환갑 때 돌아가셨네요. 프랑스 루앙 시립병원에서 태어납니다. 아버지는 당시 병원장이었다고 합니다. 루앙 고등학교를 거쳐서 법률가가 되기 위해 파리대학 법학부에 적을 둡니다. 그러나 간질병 때문에 심적인 변화를 일으켜서 문학적으로 방향을 바꿉니다. 그 무렵에 조각가 푸자제의 공방에서 빅토르 위고를 만나서 사귀게 됩니다. 23살 때 간질병으로 학업을 중단하여 그리고 루앙 근교의 별장에서 요양하면서 지내며 작품을 씁니다. 동방 여행을 다녀와서 쓴 보바리 부인이 이 풍속 저의 작품으로 재판에 회부됩니다. 그러나 승소하죠. 그 때문에 일약 유명인사가 됩니다. 한참 그 후에 뭐 보바리 부인, 살람보, 감정교육, 성 앙투안의 유혹, 줄리앙 성인전, 에로디아스 이런 명작들로 인해서 독자들의 사랑을 많이 받죠. 근데 1880년에 60세 때 루앙이 별장에서 뇌일렬로 급사를 해버립니다. 아깝죠. 프로베르. 네, 아깝습니다. 모파상의 스승이기도 하죠. 모파상 어머니를 짝사랑하기도 했다고 하는 이 프로베르. 여러분, 프로베르, 보바리 부인 많이 사랑해 주세요. 네. 네, 이번에는 맞춤법 디어스키 우리말 코너입니다. 자, 눈 붙이다. 이 말은 잠을 자다 그 말이죠. 잠을 자다. 눈비음. 눈비음이 뭐냐면 겉으로 꾸미는 일을 눈비음이라 그래. 눈빛은 눈의 빛깔. 네, 눈의 빛깔. 눈빛이 파란 사람 이렇게. 네. 눈빛으로 눈비다. 눈사람. 눈사태. 산사태. 눈사태 나다. 산사태 나다. 예. 또 눈사태길 샷이 어디 있어요? 예. 아, 눈살 찌푸리다. 이렇게 눈 붙이다, 잠을 자다 할 때 눈 붙이다 붙어요. 눈비음은 겉으로 꾸미는 일을 눈비음. 눈사태길, 눈살 찌푸리다.
아, 눈빛, 눈의 빛깔, 눈빛이 파란 사람, 눈빛으로, 눈빛으로, 눈빛아, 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 눈빛, 눈빛나, 눈빛, 눈빛아, 눈사람, 눈사태, 산사태, 산, 눈사태 띄고 나다, 산사태 띄고 나다. 네. 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너에 물망초님의 심장 뛴 작은 선물이 나와 있네요. 시조예요. 네. 깊은 밤 홀로 깨어 오두막 밝힌 지성 일상을 깨우쳐준 우주의 입김처럼 영혼의 친구들 영혼의 친구들 품어 품어 품은 영혼의 친구 영혼의 친구들 품어 이러면 안 되는데 이름은 62조가 돼요. 문학숲을 이룬다. 영혼 친구들. 아, 품어, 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 응? 품, 품, 품어, 품어, 어? 영혼 친구들, 영혼 친구들. 품, 품게 된 영혼 친구들. 어? 품게 된 영혼 친구들. 문학숲을 이룬다. 이렇게. 어둠의 사색밭에 솟구쳐 오른 샘터. 목마름 채운 가슴. 동인지 16집에. 화폭 속 건목의 숨결. 칠순문집 펼친다. 이렇게. 예. 사랑이요. 사랑. 사랑 교정. 그린날에 펼쳐놓고 달빛에 물들고 은갑이 흐르는 창가에 앉아 촉촉이 젖어들면 고요를 품어 안고 있다. 사랑인데. 그린날에 달빛에 물들어 은갑이 흐르는 창가? 은갑이 흐르는 달빛 창가에 앉아. 이러면 되죠. 어? 달빛 창가에 앉아. 그냥 달빛 창가에 앉아 해도 돼요. 달빛 창가에 앉아. 촉촉이 젖어들면, 젖어들어. 촉촉이 젖어들어. 고요 품는다. 고요, 야, 위에가 앉아 있으니까. 고요 품는다. 생각의 강, 분량이 출렁이야. 사색의 강이지. 사색의 강 출렁이며 넘치지 않는 가슴 속, 응? 넘치지 않는 그냥 가슴 속 여백마저 환한 미소 지으면 그리움이 응? 용트림한다. 용트림. 그리움이 용트림 한다. 보고픔 남겨놓은 아련한 속삭임. 응? 아련한 속삭임. 한결같이 물드는 아까 사색 썼으니까, 아, 물드는 향기에. 에, 물드는 향기에 포르테 시시모 보물이면 향긋이 차오른다. 응? 아, 보고픈 남겨놓은 아련한 속삭임 한결같이 물드는 향기에 보물이면 향기에 보물이면 어? 싱그레, 예? 싱그레 차오른다. 슬플 때나 한없이 깊어져 뛰고 가는 영혼의 알몸처럼 왕래하며 밤별에 걸터앉아 뜨겁게, 예? 뜨겁게 토해내, 뜨겁게 달군다.
슬플 때. 슬플 때는 한없이 깊어져. 알몸에 영혼의 알몸처럼 왕래하며 밤별에 걸터앉아 별빛에 걸쳐앉아 뜨겁게 달군다. 입 앞에 행복의 열무 가득 채우고 꿈나무 연근은 따사로운 전율로 따사는 입 앞에 따사로운 전율로 차오르고 있다. 님 생각에 젖어. 젖을 때마다 따스한 전율고 차오르고 전율로 차오르곤 한다. 아, 이렇게. 사랑. 김부배. 달빛 창가에 앉아 촉촉이 젖어들어 고요 품는다. 사색의강 출렁이며 가슴속 여백마저 환한 미소 지으면 그리움이 꿈틀이 만다. 보급품 남겨놓은 아련한 속삭임 한결같이 물드는 향기에 버무리면 싱그레 차오른다. 슬플 때는 한없이 깊어져 영혼의 알몸처럼 왕래하며 별빛에 걸터앉아 뜨겁게 달군다. 임 생각에 젖을 때마다 따사로운 전율로 차오르곤 한다. 됐죠? 네. 구분손이요? 구분손? 디카신가요? 뒤엉킨 잡초 속에 파묻힌 세월. 뛰고 캐다. 잠시 쉬어가는 노을길. 그랬는데. 노을길. 뭐예요? 요거? 구분선? 요거라고? 구분선? 뒤엉킨 잡초 속에 파묻힌 세월 캐다. 잠시 쉬어가는 노을길. 좋은데요? 좋아요. 구분선? 뒤엉킨 잡초 속에 파묻힌 세월 캐다. 잠시 쉬어가는 노을길. 아주 좋아. 아, 이거 상 받겠는데요? 네? 구분선. 뒤엉킨 잡초 속에 파묻힌 세월 캐다. 잠시 쉬어가는 노을길. 좋아요. 예, 상 받겠어요. 꼭 응모해보세요. 예, 응모 한번 해보시기 바랍니다. 네, 꼭 응모해보세요. 물속 달? 물그림자 아니야? 흘러가는 인연. 엄마의 정원 찾아. 촉촉이에요. 촉촉이 젖은 사랑. 해맑은 웃음 싣고. 떠도는 처 나룻배. 달나룻배 아니야? 달나룻배. 이렇게. 물그림자로 하고. 물그림자. 흘러가는 인연. 여기를 흘러가는 인연으로 할까? 흘러가는 인연. 흘러가는 인연. 엄마의 품 찾아. 촉촉이 젖은 사랑. 해맑은 웃음 싣고 떠도는 저 달나룻배. 됐죠? 이건데, 흘러가는 인연, 어울림, 엄마의 품 찾아, 촉촉이 젖은 사랑, 해맑은 웃음 싣고,
떠도는 처 떠가는 떠도는이 아니라 떠가는이야. 떠가는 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 저 달나로 빼 이렇게 이렇게 흘러가는 인연 어울림 엄마의 품 찾아 촉촉이 젖은 사랑 해맑은 웃음 싫고 떠가는 저 달나로 빼 됐죠? 네. 됐습니다. 네. 아정님, 베레짱님, 안녕하세요. 베레짱님, 김부배님, 안녕하세요. 송호님, 셋이 멋집니다. 세실리아님, 김부배님, 어서오세요. 송호님, 첫사랑님, 안녕하세요. 송호님, 아정님, 안녕하세요. 세실리아님, 시심, 시어 멋져요. 아정님, 첫사랑님, 김부배님, 반갑습니다. 송호님, 줄리은님, 안녕하세요. 비풍님, 안녕하세요. 줄리은님, 교수님, 문우님, 반갑습니다. 나주 성좌산 기도원에서 부활주일 예배드리고 내일 대전 집에 가요. 네, 김부배님, 베리짱님, 세실리아님, 송원희, 아정님, 줄리님 반갑습니다. 아정님, 송원님 반가워요. 베리짱님, 줄리님 안녕하세요. 아정님, 디카시 시심 좋아요. 세실리아님, 디카시 응모 기대됩니다. 아정님, 혼미를 그분 손으로 비유 표현 좋아요. 달나룻배 좋아요. 김부배님, 디카시 시심 멋져요. 미풍님, 흘러가는 인연 시심 좋아요. 네. 자, 이번에는요. 이번에는 중봉 조원 선생이요. 자, 교정본입니다. 시린 눈꽃 피어, 시린 눈꽃 피어 펄럭이고, 귀향살이 깊숙이 그은 목줄도, 날선 세월 둥글게 깎아, 턱 오르듯, 턱 오르듯, 글빨 키운 문신, 예. 저 윗바닥 거미줄 걷어내니 거칠고 멍든 외로움, 의로움 소롯이 담아 울리고 담아 울리고 담아 소롯이 담아내고 응? 담아내다 소롯이 담아내고 담고 소롯이 담고 서산마루 노을처럼 조악단어 소롯이 담아 소롯이 담아 서산마루 노을처럼 조악돌로 걸려 있는 유학자 홀로선 강가에 별물이 떠다니며 상은 안고 간절함으로 매달릴 때 그제야 펼쳐지는 능선에 깔린 침묵 달빛을 혼절시켜 좌로 휘어진 꿈 등급은 조속달로 꿰맨 우저소원 아, 가난의 허겁지겁 채운법 가난의 허겁지겁 채운법 그냥 허겁지겁해 허겁지겁 채운법 얄미운 세월 훑고 쉼없이 꺼내놓은 열정으로 꺼내놓은 쉼없이 열정으로 그냥 꺼내놓은 안 해도 쉼없이 열정으로 고갯길도 마다 않았던 마다 하지 않았던 효자 시련을 희망 삼고 철새들 지나치며 시린맘에서 떠밀고 길 터놓고 선비 길 떠나 빗장 풀고 열정 아까 열정 했잖아 어? 아까 여기 쉼없는 열정으로 했잖아요 이렇게 한번 썼으면 쓰지 마세요 빗장 풀고 어? 빗장 풀고 아린 시간 건너가다 한 단어죠 아린 시간 건너간 의병장 이렇게 아르간 의병장 고든 마음 붓꽃에 매달고 기침 소리에 호탕한 웃음 깨달음 위에 고고하게 앉아 성벽 올라 충을 이룬 정열 소롯이 껴안고 자꾸 열정 정열 너무 많이 쓰지 마세요 응? 간절함 돌돌 이루어
이루어. 간절함 돌돌 말아올린 지구상소. 젖은 애국심 품은 우리의 얼 이어가는 선곡소. 낯설음 휴감은 전운 외에 맞서 의벙 일으켜 순국하고 긴 시간 오매불망 잘 계승한 사랑. 하르르 학문과 충효정신 이어가는 상현소원. 가족을 뒤로 한 채 초야에 묻은 문신 어디 뛰고 가고. 가슴앓이 하다 하며 부서졌던 의사와 함께 금산 전투에서 전사한 님, 똑같이 님, 가슴앓이 하다, 금산 전투에서 전사한 용사님, 이러면 되겠죠? 예. 봄비 내리는 날, 바다에 뜨는 별, 초점 띄고 없이, 후줄근이 적시는 한낮의 고요, 창가에 물기 바르며 머문다. 황량한 거리 다독이지만 벚꽃의 화려한 편린 상운으로 눅눅하다. 가장 빛나는 시심 찰나의 순원으로 묻히고 마는 빗방울 낯설다 할 필요 없잖아. 가장 빛나는 시심 찰나의 순원으로 묻히고 마는 빗방울. 피고지며 삐걱이는 엇갈림. 못내 가슴 속에서 유리한다? 삐걱이는 엇갈림. 못내 가슴 속에서 여기서 피고친다. 이렇게 하고 삐걱이는 엇갈림. 못내 가슴 속에서 피고진다. 이렇게. 습기 문 바람이 낭만 한 띄고 답을 안고 산 언덕 달릴 띄고 때 허름한 지붕 한 귀퉁이 빗물에 젖은 채 서 있는 시간들이 축축해진다. 서 있는 시간들이 축축하다. 빗물에 젖은 채 서 있는 시간들이 축축하다. 이래도 되죠. 편지요. 요정본. 편지. 아정님, 송호님 반가워요. 베리짱 줄리님 안녕하세요. 아정님, 디카시 시심 좋아요. 네. 세실리아님, 디카시 응모 기대됩니다. 아까 하는 건데. 김보배님 귀팅하겠습니다. 송호님 시심 멋집니다. 세실리아님, 영권님 고든 마음 북구채 매달고 멋져요. 송호님, 임순이님 안녕하세요. 네. 자, 어머님 전상서. 어머님이 돌아가신, 또는 나이가 된, 어머님이 돌아가신 때의 나이가 된 지금. 너무나 보고 싶어. 편지 한 장, 씁니다. 편지 한 장 씁니다. 유달리 챙겨주던 추억이 새록새록 떠오르고 곱디곱 미소로 안아주던 따스한 가슴엔 언제나 봄날 같았던 사랑이
가슴엔 언제나 봄날 같았던 사랑. 자식들이 커서 애 낳고 살아가는 걸 보며 그 감정 느꼈을 가슴에는 얼마나 사랑스러워 했을까요? 눈 감아 어머니 그려봅니다. 그려보다, 그려띄고 보다. 다정히 불러주던 그 목소리, 네? 목소리 귓가에 맴도는 듯, 귓가에 맴도는 듯 살아생전 그 모습이 환히 떠오릅니다. 요즘 많이 후회하고 있습니다. 좀더 어머니 마음 헤아렸더라면 가실 때 서운하지 않았을 것을 가슴에 손 얹고 반성하고 또 반성합니다. 일상의 빛 보게 해주신 어머니, 해주다는 붙여주고, 하늘나라에서 걱정 잊지 않고 있을 그 마음, 하늘나라에서도 걱정할 그 마음, 이제야 철들어 알띠고 것 같습니다. 70이 넘어서야 70이 넘어서니 모든 게 느려지고 흐려지고 자꾸 쇠약해져 뛰고 가는 나 자신을 보며 더더욱 어머니 생각이 가득 차 오릅니다. 점대 오르타랐더라면 귀여운 손녀, 손주도 보았을 텐데, 많은 아쉬움이 남아 더욱 그립습니다. 하늘나라에 계신 어머님께 이 쓰는 이 편지는 그림과 보호품을 간절히 전하고파 깊어지는 밤에 희미해진 전등 아래서 또박또박 보내드리니 활짝 웃는 모습으로 받아주시길 바랍니다. 불효자식이 붙은가? 불효자식 올림 이렇게. 자, 신발 교정본. 시간의 얼룩이 아쉬움 남긴 띠고 채더 이상 버티기 힘들다. 시간 얼룩이 아쉬움 남긴 채더 이상 버티기 힘들어 한다. 어둠에 갇혀 햇빛도 못 보고 쪼그리고 저리 쪼그리고 앉아 있다. 지상에 살아 뛰고 있는 시간 속 선택받는 순간, 그 순간, 그리움의 시간을 접는다. 소유할 때 필요로 한 사랑스러움이 속절없이 불편한 이름으로 떠날 때는 속절없이 불편한 이름으로 폐기할 순서 기다린다. 비닐봉지에 울컥울컥 격렬하게 격렬히 부딪히는
병렬이 부딪히는 날개에 젖는다. 공중에서 뒤엉켜 쓰레기로 탈바꿈 되어 내가 다닌 길 기억해내는 어두컴컴한 시간. 너는 기억해내는 어두컴컴한 시간. 어두컴컴한 시간. 낡은 추억 헹구며 조용히 순수한 이별 받아들이는 걸까? 뭐를 좁혀졌다 모르는 시간? 순수한 이별 받아들이고 있다. 이러면 돼요. 낡은 추억 헹구며 조용히 순수한 이별 받아들이고 있다. 순순히 그래야지. 순순히 조용히 예? 순순히 이별 헹구며 순순히 이별 받아들이고 있다. 이러면 되죠. 파도요. 파도 요정분 막혀지죠. 막혔던 막히다 막혔던 가슴 속 시원히 열어준다 해야지. 열어준다. 파란 하늘, 응? 유채꽃 만개한 풍경화 그려두고, 만개한 풍경화 그려둔 채, 응? 노란 물감, 온 들판에, 뿌려 놓는다. 푸른 파도가 하면 되잖아요. 푸른 파도가 넘실넘실, 노란 꽃, 푸른 물. 잘 어우러진 그곳. 하루도 쉬지 않고 낮밤 없이 철썩 바닥을 씻어내는 너 모든 만물이 잠들어도 너만은 쉬지 않고 되새김질하며 하얀 폼을 토해낸다. 네 마음에도 파란 파도처럼 한번 씻어준다면 그것처럼 한번 씻어준다면 얼마나 깨끗할까 속이 훤히 다 보일 거야. 얼굴만 화장하지 말고 머리도 치장한다면
맑은 정신으로 정직하게 살아갈 거다. 살아갈 거야. 건전한 정신에 이거는 하지 말고 여기까지만 네. 하면 되겠죠? 자, 파도. 막혔던 가슴속 시원히 열어준다. 열어주는 너. 그래야지. 얼른. 열어주는 너. 유채꽃 만개한 풍경화 그 그려둔 채 노랑물감 온 들판에 뿌려놓는 너. 파도, 푸른 파도가 넘실넘실 노랑꽃 푸른 물 잘 어우러지는 곳. 어우러지는 그곳. 하루도 쉬지 않고 밤낮 철석철석 바닥을 씻어내는 너. 이렇게. 바닥을 씻어내는 너. 모든 만물이 잠들어도 너만은 쉬지 않고 되새김질하며 하얀 포말을 토해낸다. 네 마음에도 파란 파도처럼 한번 씻어준다면 얼마나 깨끗할까. 내 마음도 해야지. 내 마음으로 해야지. 내 마음에도 속이 다 훤히 보일 거야. 얼굴만 화장하지 말고 머리도 치장한다면 맑은 정신으로 정직하게 살아갈 테지. 살아갈 테지. 살아갈 테지. 이런 식으로. 춘향 민들레 홀시오? 뭔 말이오? 하나만 해. 어? 세 개를 해? 하나만 하지. 연지 바르고 설레는데 날아드는 새 없고 곤지 찍고 기다리는데 봄은 보이지 않네. 설레고 기다리다가 기다리고 기다리며 망설여 설레며 설렌 채 기다리다가 설렘 채 기다리다가 기다리며 망설이다가 꽃가마 탄 바람 띄고 따라 흰 띠고머리 나풀나풀 벗은발로 사푼사푼. 누구야? 그냥 춘향이구만. 춘향이지 뭐. 춘향이 하루꺼야. 연지 바르고 설레는데 날아드는 새 없고 곤지 찍고 기다리는데 봄은 보이지 않네. 설렌 채 기다리다가 기다리며 망설이다가 꽃가마 탄 바람 따라 흰머리 나풀나풀 벗은 발로 사뿐사뿐. 그럼 되죠. 아, 여기가 홀씨라고. 홀씨라고? 이거라고? 꽃잎 따라 바람 따라 호백발 나풀나풀 벗은 발로 사뿐사뿐. 이거 어? 홀씨라고 하면 봄아씨로 해. 봄아씨 꽃잎 따라 바람 띄고 따라 어? 호백발? 그냥 나풀나풀 꽃잎 따라 바람 따라 나풀나풀 벗은 발로 사푼사푼. 이렇게. 봄아씨 꽃잎 따라 바람 따라 나풀나풀 벗은 발로 사푼사푼. 네. 그 다음에가 뭐야? 사월에 피는 애기동배? 한라산 아니야? 한라산? 가시리 마을 노란 이채꽃 흐드러지게 피는 하신말 노란 우체꽃 흐드러지게 피는 음악에 아직도 무쇠솟이 녹슨 채 눈 속에 숨겨져가 아니라 잠겨 있다. 섬의 발길은 소소리 바람에 그리움의 동백꽃 통째로 어? 떨어져 수북하다. 아픔도 문득 이른 한 번 내 애기 동백으로
새벽까지 사그라지지 않는다. 그날 눈가에 스쳐간 흔적들이 바람 언덕에 누워 가슴도 친 마파람 맞서며 조용히 풀잎으로 일어선다. 뜨거운 가슴 무기 되어 돌담길 끼고 군락 이룬 채 먼산 지키다가 뻐꾸기 사인 듣고 나선다. 상갓집 상여소리 구름에서 울먹이며 새벽에 걸터앉아 별빛 속에 피는 영혼의 꽃으로 노래 한락산? 아 맞네. 한락산이라는데 한락산이래요. 한락산. 한락산. 화불에 피는 애기 동백. 사진시구나. 사진시. 사진시. 잘 썼어요. 노래하고 있다. 네. 우리 서로요. 우리 서로 살아가는 동안 서로 얼싸안고 기쁨을 함께하는 날이 많았으면 참 좋겠다. 너와 나 그리고 우리 모두야. 너와 나 그리고 우리 모두 온 세상을 아름답게 할 일들이 많았으면 그 얼마나 좋을까. 할 일들이 많았으면 온 세상 아름답게 할 일들이 많았으면 그 얼마나 좋을까. 서로 좋아하며 서로 사랑하며 서로 함께 한다면 정말 좋겠다. 그 아름다움 함께 공감하며 서로 지지하며 서로가 서로를 의지하며 기쁨도 슬픔도 서로 의지하며 기쁨도 슬픔도 기쁨도 서로가 서로를 기쁨도 슬픔도 서로 의지하며 서로가 서로를 기쁨도 슬픔도 서로 의지하며 함께 한다면 그 얼마나 좋을까. 우리 함께 한다면 우리 끝까지 함께 한다면 그 얼마나 좋을까. 이렇게 하면 되겠죠. 칠순맞이 무등의 시온에 뿌리 내려 거대한 전설 피워낸 이며 가슴 깃 곱게 물든 낭만의 시신들이 모인 꿈의 텃밭 푸른 빛 향기 쏘아올린 설렘의 교환곡 노을 달맞이꽃 환한 밤길 여러분 전율의 파도 위에 눕게 하고
감동의 소리가 퍼올려 환희의 축제 펼친 이며 거친 삶의 불판에도 별빛도 따사로이 별빛도 따사로이 허로운 암도에 들려 돌고 돌아 지구촌 곳곳에 시온의 외침 적셔대는 뜨거운 천상의 하모니요 적셔대는 지구촌 곳곳에 시온의 외침 적셔대는 뜨거운 천상의 하모니요 하면 되죠? 다 했네요? 다 했어요? 더이심도 네 여러분 채팅창 게시판 그리고 카톡에 보낸 작품 중에 교정 다 했다 1번 교정 안 한 작품이 있다 2번 올려주세요 베리짱님 나는 우리 아버지 생각이 많이 나네요 아장님 효심이 넘칩니다 네 베리짱님 회장님 어머니 생각 많이 나신가 봅니다 송호님 시시 멋집니다. 세실리아님 교수님 교정 감사합니다. 아정님 낡은 추억 헹구며 좋아요. 세실리아님 송호님 아정님 격려 감사합니다. 아정님 하얀 폰말 토해낸다 좋아요. 송호님 시시 멋집니다. 베리짱님 교수님 교정 감사합니다. 세실리아님 마음의 하얀 파도 씻어낸다 좋아요. 베리짱님 문호님들 격려 감사합니다. 아정님 하루과야님 시심 좋아요. 네 송호님 시심 멋집니다. 세실리아님 직하시 좋아요. 아정님 축시 시심 좋아요. 응? 송호님 시심 멋집니다. 뭐야? 베리짱님 다 했고 아정님 다 했고 송호님 다 했고 소정이님 다 했고 세실리아님 다 했고 김부배님 안 했다고 했는데 김부배님 하지 않았나? 김부배님 했는데 아까 김부배 여기 했잖아 사랑 했잖아요 사랑 첫사랑 달빛 창가에 앉아 촉촉이 젖어들어 고요 품는다 사색의 강 출렁이며 가슴속 여백마저 환한 미소 지으면 그리움이 용틀이 만다 보급품 남겨놓은 아련한 속삭임 한결같이 물드는 향기에 버무리면 싱그레 차오른다 슬플 때는 한없이 깊어져 영혼의 알몸처럼 왕래하며 별빛에 걸터앉아 뜨겁게 달군다. 님 생각에 젖을 때마다 따사로운 전율로 차오르곤 한다. 했잖아. 이거 또 이거 말고 또 있어요? 김부배님 다 했으면 1 남아있으면 2 세시아님은 1을 해라 했더니 R을 해놨네. R. 이거 맞죠? 예, 이거 못 보셨는가 봐. 자, 이걸로 마무리 하도록 하겠습니다. 네. 자, 좌판이요, 좌판. 경인일보 신춘문예 당선작 좌판입니다. 송정화 시인의 좌판. 낯선 간이역에는 거대한 몽상과 혼돈의 장이 섭니다. 그곳에서는 가끔 죽은 바다도 싱싱하게 거래됩니다. 수전증에 걸린 노파에게 좌판에 생으로 끌려다니는 그녀는 등푸른 생선입니다. 미끈거리는 그녀의 몸을 좌판 위에 올려놓고 노파는 하루에도 몇 번씩 떨리는 손으로 진로를 더듬습니다. 제발 나를 풀어줘. 몽롱한 그녀의 눈은 점점 빛을 잃어가지만 푸른 물살의 전율을 기억하는 몸은 여전히 싱그럽습니다. 가는 귀 먹은 노파의 손은 좌판만 땅땅 두드립니다. 비릿한 바다 내음에 이끌린 사내들이 그녀의 주변으로 모여듭니다. 신명이 난 노파는 덜덜거리는 손으로 바다를 들고 한껏 부풀립니다. 그녀의 푸른 등에는 매혹의 바다 무늬가 아로 새겨져 있습니다. 매력적인 바다야 못 사내들의 탐욕이 번뜩입니다. 불빛이 슬쩍 끼어들어 그녀의 등을 한번 쓱 쓰다듬어 봅니다. 탄력 있는 몸이야
몽상의 바닷속으로 한 사내가 출렁거리며 걸어 들어옵니다. 노파는 서둘러 그녀의 몸을 도마 위에 모로 눕힙니다. 그녀의 몸에서 우우 깃털처럼 바다의 지느러미가 일어섭니다. 한껏 달궈진 몽상의 도마 위에서 그들이 몸을 섞습니다. 지폐를 챙긴 노파의 손을 알고 있습니다. 비릿한 그녀의 몸속 깊이 깊이 몸속 깊이 깊이 들어가 보면 바다는 이미 딴 세상으로 훌훌 떠나버린 지 오래란 것을. 야, 이렇게 해서 자 신춘문예 당선작이 됐네요. 네. 자, 마무리로 한국문예문학상 수상작 네 동백꽃을 읽어드리고 마무리하겠습니다. 자, 음악 나와주세요. 음악 나와주세요. 한국문예문학상 수상작 동백꽃 박덕은. 고래가 숨을 곳 찾다가 붉게 뛰어든다. 저녁이 덮치기 전에 전설의 경계를 밟고서 서러운 작살에 울부짖음 번지면 포경꾼들은 뼈와 살이 눈물처럼 흩어지는 바다의 어린 기억을 잡아 낚아챈다. 동백의 개화로 죽은 숨결이 다시 열린다는 설만 수평선에 걸어둔 채 고래는 섬의 목탁소리 물고 엉켜있는 천리길 풀면서 주먹이 판치는 폭풍 속으로 내던져질 때마다 찢긴 지느러미와 뿌연 연기의 벽만 높인다. 바닥에 엎질려진 울음에도 단단한 저항의 힘으로 일어서며 치솟는 향기. 이제는 철 앞마당에서 고요히 가부좌 틀고 있다. 제 숨 밀어넣어 아린 무늬 키우는 고래. 열병 앓듯 온몸 펄펄 끓다가 쏴붙인 상흔들 가라앉히며 화음으로 피어난다. 자, 오늘은 여기까지 하겠습니다. 여러분 건강하시고 편한 밤 보내세요. 안녕히 계세요. 네. 그리고 3년 내에 꼭 재산이 3위 이상 불어날 겨 올해 내 전국 구 문학상 두세 개 이상 꼭 받게 될 겨 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리하도록 하겠습니다. 나와 주시죠. 짠! 아정님, 교수님 수고 많으셨어요. 네. 아정님, 문우님들 굿나잇. 서정희님, 교수님, 문우님 수고하셨습니다. 배례짱님 수고들 많으셨습니다. 감자권님, 교수님, 문우님 늦은 밤 수고 많으셨습니다. 비가 와서 좀 축축합니다. 따뜻한 쉼 하셔요. 네, 세실리아님, 교수님, 문우님 굿밤. 네, 줄리님 모두 건강하세요. 송원님, 문우님들 고운 밤 되세요. 굿나잇. 아정님, 동백꽃. 교수님 시 좋아요. 짝짝짝.